옷을 입은 언니들이 다 나오네. 아, 연호가 뭘 갖고 나오랜다. 연호기 어디 갔노? 비누도 쓰고, 비누도 줄도 안 맞추고 참. 그렇지. 이렇게 그렇지. 아, 그렇지. 요 줄 맞추고 요 빈자리. 요 팀은 줄 맞히는 데만 30분 걸려. 조금 더 기다려. 줄 맞추는 데. 자, 요렇게 됐고, 자, 여기서 요렇게 줄 맞히는 거 진짜 이쁘게 맞췄어. 가지 마세요, 서지훈, 가지 마세요. 내가 간 적도 없었어. 네, 이 엄마가 지금 시키는 대로 다 서야 돼. 옳지. 교통정리 무지하게 하네, 저지. 이렇게. 그렇지. 됐어요? 이분이 시킨 대로만 하면 되는 거예요? 됐어요? 자, 이렇게 해서 가지 마세요를 불러서 정말 사랑을 받고 있는 가수를 오늘 이 자리에 모시는데, 야, 난 진짜 오늘 이렇게 비가 안 오는 게 정말 천만다행이고, 비 와서 또 피해 입은 분들한테는 정말 따뜻한 마음을 좀 전달해 주고 싶은데, 자, 우리 서지훈 씨 오늘 여러분의 초대 가수입니다. 서지훈 씨 많이 사랑해 주세요. 네, 출발합니다. 서지훈 씨 모시겠습니다. 갑니다. 서지훈 씨. 네, 나온다. 예. 안녕하세요. 반갑습니다. 감사합니다. 정식으로 인사드리겠습니다. 저는 열정 가수 겸 인기 노래 강사 서지훈이라고 합니다. 반갑습니다. 항상 제 곁에서
힘이 되어주시는 우리 은양에서 오늘 왔습니다. 은양 서부종합 딩동댕 노래교실 우리 회원분들하고 삼남 주민자치센터 노래교실 회원분들 항상 힘이 되어주셔서 너무너무 감사합니다. 이 자리를 빌어서 다시 한번 감사 인사드리겠습니다. 그래도 폭염으로 또 제가 날씨 걱정을 했는데 어머 다행히 해가 가고 구름으로 인해서 다행히 공연하기 좋은 날씨인 것 같습니다. 여러분도 즐거운 시간 되시길 6학년 6반 들려드리겠습니다. 감사합니다. 이 타이밍이 왜 이래 안 맞노? 노래 마치자마자 바로 앵콜이 나와야 됐긴데 한 템포 쉬고 나오면 하여튼 감사합니다. 더우신데도 이렇게 앉아서 공연을 함께 해주셔서 너무너무 감사합니다. 자, 다음 곡은 제 노래 가지 마세요를 들려드리겠습니다. 노래 제목이 가수가 노래 제목 따라간다고 가지 마세요 하니까 제 팬분들이 안 가고 제 옆에서 이렇게 오래 머물러주고 계십니다. 얼마나 감사한 일인지. 자, 가지 마세요도 많은 사랑 부탁드리겠습니다. 가지 마세요 가겠습니다. 가지 마세요
뭔 일이 있어요? 아니요, 저부터 땀이 줄줄줄 났어요. 땀이 예, 줄줄줄 나는데. 우리도 단체 사진. 그렇지. 이렇게 살살. 눈썹 떨어진다. 눈썹. 아니 이 어머니는 수건을 갖고선 무슨 테이블에 행주 닦듯이 그냥 가서 문지르려고 그랬는데 눈썹 떨어지면 큰일 나지. 디비지 말고. 잠깐만 이야기 좀 하고 왜냐면 서지훈 씨가 오늘 오니까 내가 원래는 서지호 씨를 부르려고 그랬어. 서지호 씨 부르려고 그랬는데 서지훈 씨가 있으니까 서지훈 씨 부를 필요가 없더라고. 그래서 오늘 서지훈 씨 불렀는데 야 세상에 꽃다발까지 이렇게 그 얘기할 때는 닦지 말라니까 무슨 테이블 닦는 식으로 그러잖아. 그러니까 오늘 여기에 와서 이 더운데 땀 쭉쭉 흘리면서 노래를 해도 보람은 있는 거 아니에요, 그죠? 예, 너무 보람 있습니다. 보람 있지. 예. 뒤에 팬클럽 이분들이 지금 몇 도냐면 39도야. 이 더운데 세상에. 39도. 이 도는 행주지를 미다 하라니까. 그래서 오늘 여기 나온 김에 이 팬클럽을 위해서, 그렇지 않으면 울산 시민 여러분들을 위해서, 지금 또 유튜브를 보는 생방송을 보는 이분들을 위해서 여기서 노래를 한번 더 하는 게 어때요? 예, 알겠습니다. 난리나. 예, 사진을 한번 찍고 싶다고 해서 우리 사진. 팬분들이. 이럴 때 이제 사진을 찍는 예, 이럴 때. 좀 뒤로. 할아버지. 뒤로 좀 물러나요. 뒤로 잠깐 뒤로. 물러나세요. 그렇지. 이분은 놔둬. 지가 하는 대로 놔둬. 쭉 옳지. 자, 신호에서 이쪽으로 좀 들어오세요. 네. 준비하시고. 네. 하나, 일단 파이팅 할게요. 저 어머니만 이제 앉으면 찍겠습니다. 하나, 되나? 둘, 셋, 파이팅! 하나, 둘, 셋, 파이팅! 지금 무슨 운동 경기 하러 나가는 거야? 화이팅은 왜 화이팅이야? 사랑해요. 사랑해. 감사합니다. 너무너무 감사합니다. 자, 그러면 우리 서지훈 씨가 오늘 또 여러분들 이 팬 미팅 여러분들이 이렇게 정말 사랑으로 박수로 정말 선글라스 껴도 괜찮아. 선글라스 껴도 괜찮아. 어차피 눈썹 떨어질 것 같아서. 어떤 노래 해볼까? 네, 메들리. 네, 메들리. 가겠습니다. 여기 마지막으로. 울산에서는 메들리라고 안 그러고 메달리. 메달리. 갈아서 한다. 메달리. 맞나? 네, 맞습니다. 맞다 그래 이제. 네. 메달리 갑니다. 자, 신나게 같이 달려보겠습니다.
문화예산 가수 서지훈이었습니다. 감사합니다.